హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మహి హోమ్ టిప్స్. ఈరోజు దగ్గు, ఛాతీ నొప్పికి ఒక చిట్కాను మీకు చెప్తాను. ఈ చిట్కా మీకు ఫస్ట్ ఎయిడ్ లాగా పనిచేస్తుంది. ఇప్పుడు దీన్ని తయారు చేసుకునే విధానం చూద్దాం. ముందుగా కొన్ని మిరియాలు, ఒక తమలపాకు, తేనె తీసుకోవాలి. ఇప్పుడు స్టవ్ పై ఒక గిన్నె పెట్టుకొని దాంట్లో ఒక గ్లాస్ వాటర్ పోసుకోవాలి. ఈ వాటర్ వేడెక్కిన తర్వాత మనం తీసుకున్న తమలపాకుని ముక్కలుగా చేసుకొని ఇందులో వేసేసుకోవాలి. తర్వాత మిరియాలు వేసుకోవాలి. ఒక గ్లాస్ వాటర్ని సగం గ్లాస్ వచ్చే వరకు బాగా మరిగించుకోవాలి. ఈ విధంగా మరిగిన తర్వాత మనం దీనిని ఒక గ్లాస్లో ఈ విధంగా వడగట్టుకోవాలి. ఇలా వడగట్టుకున్న తర్వాత ఇందులో మనకు ఇలా ఉంటుంది. ఇప్పుడు దీనిలో ఒక స్పూన్ తేనె కలుపుకుంటే సరిపోతుంది. ఇప్పుడు ఈ విధంగా తేనెని ఒక స్పూన్ వేసుకొని బాగా కలుపుకోవాలి. మనకు ఇలా వస్తుంది. దీనిని తాగడం వల్ల మనకి దగ్గు, ఛాతీ నొప్పి అనేది తొందరగా రిలీఫ్ ఇస్తుంది. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.